พื่อเป๋นมังคละเป๋นมงคลต่อชีวิต และถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยแข็งแรงดุจดั้งเดิม มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป อ่ะ มาไหว้พระเน้อ ศรัทธาเน้อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ยะโตหังภะคินิ อะริยายะจาติยาจาโต นะภิชานามิ สัญจิจจะปานัง ชีวิตาโวโรเปตา เตนะสัจเจนะ โสตถิเตโหตุ โสตถิกัพพัสสะ โพชฌังโค สาติสังขาโต ธัมมานังวิจโย ตถา วิริยัมปิติปัสสติ โพชฌังคาจะ ตถาปะเร สมาธุเปกขโพชฌังคา ส สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเก สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุนทะเถเรนะ ตัญเยวะ ปะนาเปตวานะ สาทะลัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ขอถวายพระพร กรมอุตุได้ประกาศบอกไว้ว่า ระยะนี้หื้อระวังฟ้าฝน ระวังลม อากาศจะแปรปรวน นับตั้งแต่เมื่อตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ บริเวณวัดหนองตองและใกล้เคียง บ่มีฝนตกแม้แต่หยดเดียว ลมก็บ่แฮง แต่อากาศร้อน ฮ้อนๆ หนาวๆ จั่งทำหื้อคนบ่ค่อยสบายกั๋น บ่าเปิ้นบ่ว่าตั๋วนะ ก็ตั๋วใผตั๋วมันต้องฮักษาไว้เน่อ ฮักษาไว้ บ่ใจ้ฮักษาโรคไว้นะ ฮักษาบ่หื้อมันได้เกิดกับตั๋วใผตั๋วมัน อุณหภูมิปัจจุบันนี้ 22 องศา ป้อออกแม่ออกญาติโยม ตะวานี้กิ๋นข้าวงายแล้ว สัก 8 โมงป๋ายก็ได้เดินตางไปวัดบ้านฟ่อน ตำบลหนองควาย อำเภอหางดง จังหวัดเจียงใหม่ วัดอดีตครูบาเจ้าดวงดี ยะติโก มีอายุพรรษานับตั้งแต่นั้นมาจ๋นเถิงปัจจุบัน ถ้าเปิ้นมีจีวิต หรือรวมเถิงเปิ้นต๋ายได้ 109 ปี๋ เปิ้นต๋ายจากไปได้ 4 ปี๋ 5 ปี๋ละ ทีนี้ตังศรัทธาเปิ้นตลอดสาธุเจ้าจีน ได้บูรณะปฏิสังขรณ์ต่อเติมเสนาสนะ ประการสำคัญกุฏิหลังตี้หลวงปู่สร้าง และเก็บสรีระร่างกายหลวงปู่นั้น เปิ้นต่อเติมไปแหม กว้างไปแหม 8 เมตร ความยาวอีกเป๋น 20 เมตร บูรณะป ระธาตุวิหารหลายสิ่งหลายอย่าง หมดไปเถิง8 ล้านกว่าบาท แต่ว่านี้เปิ้นก็เลยนิมนต์ตุ๊เจ้าไปเจริญพุทธมนต์ เพื่อเป๋นมังคละเป๋นมงคลในก๋านกึ๊ดสร้างห้างแป๋ง มอบเสนาสนะหื้อเป๋นของสงฆ์ อาตมาเป๋นประธานก็คืนหื้อไป เอามาเถิงบ่ได้ ป้อแม่ออก หลังจากตี้เสร็จและฉันเพลก็กลับมาตี้วัด ต้องขอขอบใจ๋ต่อโยมแม่สายทอง เย็นใจ๋เป๋นอย่างมาก พร้อมกับนายเมธและสลีภรรยา คือแม่สายทองเนี่ย กับแฟนเก่าคือป้อแก้ว ตี้ได้เถิงแก่กรรมไป เปิ้นได้เป๋นเจ้าภาพในก๋านสร้างกุฏิ ถวายหื้อแก่อาตมา เพราะจะได้เอาเป๋นตี้พักตี้ผ่อน ในสถานตี้ศึกษาธรรมปฏิบัติธรรม แต่ว่านี้เปิ้นก็เอาจตุปัจจัย มาเปาะมาหอมอีก 50,000 กว่ากล่องบุญ ต้องขออนุโมทนาต่อแม่สายทอง เป๋นอย่างมาก กับลูกกับเต้าทุกท่านทุกคน แล้วได้ปาโยมแม่เนี่ยไปดูสถานตี้สร้างกุฏิ แต่ว่านี้ศาลาก่ำลังฉาบฝาผนัง ก็รอบๆ ก็จะเอาธรรมดาเนี่ย ฉาบแบบขัดมันเนี่ย ข้างในก็ตาสี กุฏินี่จั๊นเดียว ทำเป๋นยุคตี้เรียกว่าโมเดิร์น กว้าง6 เมตร ยาว9 เมตร หนึ่งห้องนอน สองห้องน้ำ ก็คิดว่าต้นเดือนเมษานี่ต้องเสร็จหมดละ แล้วเถิงเวลาแม่เปิ้นก็กลับ แต่ว่าจะต้องไปแวะหลายตี้หลายตาง ขอบใจ๋นักๆ หลายๆ เน่อ แม่สายทอง เย็นใจ๋ กับลูกเต้าญิงจายทุกผู้ทุกคน ลุกจากตี้หั้นมาตะวานี้ ญาติโยมต้านผู้ฟัง อาตมาก็มาอยู่ตี้วัด พอดีตังคณะครู โรงเรียนหนองตองวิทยานี่ วันตี้ 1 เมษาเปิ้นจะจัดหื้อมีงานไหว้สาบารมีครูบา ครูบาหลวงจันทร์ อดีตเจ้าอาวาสวัดพระเจ้าเลื่อม ตี้เปิ้นได้ริเริ่มสร้างโฮงเฮียนกับครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าแต่ละวัดมา ก็จะได้กระทำบุญนึกเถิงพระคุณของครูบาเจ้าหลวงจันทร์ ครูบาองค์นี้ญาติโยม เป๋นพระมหาเถระตี้มีรูปร่างสูงใหญ่ ล่ำสัน ไปตี้ไหนนี่มีก้าคนเกรงขาม ขี้เหล้านี่ถึงได้แหย่กับเลยเหาะ มีเตื้องงานศพญาติของเปิ้นต๋ายลง อาตมาเป๋นเณรก็ไปฮับตาน เป๋นครั้งแรกในชีวิต เปิ้นตานกะละมัง ตานเก้าอี้เหล็กตวง ใส่ยอด20 บาท เปิ้นปักไว้ ปะโถ นักเหลือเปิ้นหมด มีขี้เหล้าไปรบกวนงานก็เอะอะโวยวาย ใผห้ามบ่ฟัง ครูบาฝ่ามือหวดบก มันตึงหลับสนิท นับ 10ก็ตึงฟื้น โดนน็อก มือหนักญาติโยม เพราะเปิ้นเป๋นคนรูปร่างใหญ่สูง สูงเหลือตุ๊เจ้าน้องตองอะ ครูบานี่สูงเป๋น 190 เกือบ 200 อะ ฉะนั้นญาติโยมท่านผู้ฟังตังหลาย วันตี้ 1 เนี่ย ตางโรงเรียนเทศบาลจะได้ทำบุญหาครูบา ก็มาเอาข้าวเอาของโต๊ะตั่งมานั่งอย่างไป ก็ธรรมดาอาสาเปิ้งอาศัย งัดวัดมีงาน บ้านก็ว่า บ้านก็มาจ้วย โฮงเฮียนก็มาจ้วย บ้านโฮงเฮียนมีก๋านมีงาน วัดก็จ้วยได้ก็จ้วยกั๋นไป ต่อจากนั้นเถิงเวลาค่ำมา อาตมาก็ได้อู้ได้จ๋ากับญาติกับโยมตี้มาจากวัดพระเจ้าอมลิ้น เกี่ยวกับเรื่องกับราวต่างๆ นานา ไปแก้ปัญหากั๋น เรื่องจะมีก๋าน เรียกว่ามาอู้มาจ๋าจุมนุมกั๋นเกี่ยวกับ จะหากองทุนในก๋านจัดซื้อตี้ดินถวายวัด ถวายเป๋นพระราชกุศลแด่พระเจ้าแผ่นดิน ต่างคนต่างเข้าใจ๋ผิดกั๋น ว่าหมู่นี้มีเลสวินัยก็มาประชุมจุมนุมกั๋นตี้วัด ทุกฝ่ายต้องไปเคลียร์กั๋นเอง งานก็จึงจะเดินไปด้วยความงดงาม ศรัทธาญาติโยม เอาเยียะหยังบ่เข้าใจ๋กั๋นนี่นะ ฝ่ายนึ่งกึ๊ดอย่างนึ่ง ฝ่ายนึ่งกึ๊ดอย่างนึ่ง เตื้อกึ๊ดถูกแต๊ๆ บ่ผิดบ่หยังอะ อีกฝ่ายนึ่งก็เข้าใจ๋ผิด ว่าคงเป๋นอย่างอั้น คงเป๋นอย่างอี้ ในตี้สุดก็เป๋นก๋านแตกแยกกั๋นไป ต่างความกึ๊ด ต่างความหัน ฉะนั้นบ่อยากหื้อเกิดมีสิ่งเหล่านี้เน่อ ป้อออกแม่ออก มีอะหยังหื้อปรึกษากั๋น หื้อมันลงตั๋ว หื้อตรวจสอบดูดีๆ ว่าสิ่งตี้ฝ่ายนึ่งจะทำผิดหรือถูก ถ้าเปิ้นถูก หื้อเปิ้นทำต่อไป บ่ต้องไปแกล้ง บ่ต้องไปว่าหยังกั๋น คนเฮาเกิดมาเนี่ย จะเอาชนะคนอื่นนั้น ต้องเอาความดีเป๋นผู้ตี้ชนะ บ่ใจ้ว่าเอาทิฐิ เอามานะ เอาความเป๋นใหญ่ของตั๋วเอง เอาอำนาจของตั๋วเอง ไปบีบบังคับหื้อตั๋วเองเป๋นผู้ชนะ นั่นบ่ถูก บางครั้งชนะต๋ามตั๋วบทกฎหมาย แต่ขาดเมตตาธรรม ขาดความฮัก ขาดความปรารถนาดีต่อกั๋น ถ้าเฮาเอาชนะแล้วก็ผิด ฮู้ทีหลังทีลูนเปิ้นทำถูก มันก็จะเสียใจ๋และเสียใจ๋กั๋นไปตลอด ความร่วมไม้ร่วมมือ ความสามัคคีก็จะเกิดขึ้นยาก แต่ว่าก็เลยนั่งแนะนำเนี่ย หื้อเดินตาง หื้อทำอย่างมันถูกต้องเนี่ย แก่ญาติแก่โยม แก่ตุ๊เจ้าตี้มาพบมาปะ ค่ำมาสักหน้อยก็อาบน้ำอาบท่า แต่วานี้ได้ไปงานขาวดำของป้ออาจ๋ารย์ คือมัคนายกป้ออาจ๋ารย์ อดีตป้ออาจ๋ารย์วัดบวกคกเหนือ อายุได้ 91 92 ปี๋ คนเฮานี่จะสังเกตได้ว่า คือแล้วคนนัก คนเฒ่า คนแก่ คนวัยกลางคน นักอดอดเอาเอา มาทุกสถานะ ทุกเพศทุกวัย เพราะป้ออุ๊ยเนี่ย เปิ้นมีชีวิตอยู่ เปิ้นมีแต่สร้างสิ่งตี้ดี ดี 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 เปิ้นตั้งอยู่ในศีลในธรรม จาวบ้านจ๋นไว้อกวางใจ๋ ป้อหนานเป๋นหัวหน้าเหมืองฝาย ป้อหนานเป๋นกรรมการวัด ป้อหนานเป๋นไวยาวัจกรวัด เป๋นมัคนายก เป๋นผู้นำในด้าน เรื่องศาสนพิธีต่างๆ ป้าหนานก็ทำงานด้วยความรัก ด้วยความเสียสละ ก๋านบ้านมีก็บ่ลดบ่ละ ก๋านวัดมีก็ไปหา จ้วยตึงตุ๊หลวง ฉะนั้นญาติโยมคนดีๆ เนี่ย มันมีถมไป แต่คนเฮานี่จะเอาชนะกั๋นนี่ ถ้าพาลใส่นี่ เป๋นบ้านแตกเมืองแตกสะแหลกขาด ต้องเอาความดีเนี่ย ชนะความดี เอาความดีชนะความบ่ดี ท่านตังหลาย แล้วมันจะดีตวยกั๋น อันนี้ตุ๊เจ้าฝากไว้ คืนนี้ปะกั๋นเน่อ ตี้อำเภอสันทราย วัดต้าเกียน ในงานศพของตุ๊เจ้านะ วัดต้าเกียน คืนนี้ไปปะกั๋น ตุ๊เจ้าน้องตองจะไปเตสน์ตี้หั้นเน่อ กับสวดตวย ตุ๊เจ้าอู้เถิงแก๋งฮู้ ใค่จะอู้แล้วก็ใค่อยากอะ แก๋งฮู้นี่มันสะปะสะเปด มันรวมกั๋น เหมือนรายก๋านปกิณกะแห่งธรรมะเนี่ย รวมกั๋นหลายรสหลายชาติ หลายเรื่องหลายราว เอามาอู้มาจ๋าญาติโยมฟัง แต่ถ้าแก๋งฮู้ตี้มาคั่วมาแก๋งกั๋นกิ๋นนี่ สมัยก่อนก็บ่าเดี่ยวก็แตกต่างกั๋นหน้อย แต่ก่อนนี้ห่อนึ่งกา แก๋งฮังเลกา หยังกา แก๋งอ่อม แก๋งจิ๊น แก๋งนั้นแก๋งนี้ตี้มันเหลือ เป๋นเณรนี่จะเก็บเอามาเปาะมาฮอมกั๋นหมด เถิงเวลาก็เอามาคั่ว บางเตื้อแก๋งฮังเลนี่นะ ยัดใส่น้ำต้นไว้ 7 วัน เอาข้าวเหนียวข้าวนึ่งก็ตึ๊ดฝาย เถิงเวลาจะคั่วก็เอาแก๋งฮังเลออกมา มันจะส้มสักหน้อยสักหน้อยเนี่ย ต๋ำน้ำพริกน้ำพงใส่สะปะสะเปด คั่วฮังเลมันจ๋นหอม เมื่อมันได้ตี้ได้ตาง จึงเอาผักแคบเข้าใส่ ถั่วเข้าใส่ ถั่วพูเข้าใส่ บ่าแคว้งเข้าใส่ บ่าเขือเข้าใส่ ผ่า ผ่า ผ่าเหีย จากนั้นก็ใส่น้ำพริกเข้าไป บางครั้งก็ยังใส่เตื้อโกนเนาะ จะมันหอม จ๋นตี้ว่าความส้มของมันน่ะ มันหาย มันจืดจางไปหมด แล้วก็เอาลง กำนั้นก็ตั้งหม้อน้ำมันเนี่ยสักหน้อย เอาน้ำพริกเนี่ยมาคั่วจ๋นหอมเรียบร้อย เอาแก๋งโฮะนั่นน่ะ เข้าซดแหมกำ จ้าวแหมกำ เอา เหมาะ เหมาะแต๊ๆ ถ้าเป๋นห่อนึ่งจิ๊นไก่นี่มันเหลือกระดูก ญาติโยมต้านผู้ฟังตังหลาย มันลำนะแก๋งโฮะนี่ กับผักจีฝรั่งกา ยอดบ่ากอกกา เนาะ ถั่วพูกา หยังกา หมู่เนี่ย จู๋มันนี่ก็คือแคบหมูใหม่ๆ นะ กับแก๋งโฮะเหมาะ ข้าวนึ่งใหม่ๆ เหมาะนะ ใส่เผียงงุ้น ใส่หยังหมดอะ ผักละผักเลอะ ใส่หมดอะนะ ฉะนั้นญาติโยม อะหยังทุกอย่างมารวมกั๋นแล้วจ้างเยียะจ้างทำ มันก็อร่อย คนเฮาอยู่ตวยกั๋นเนี่ย อุปนิสัยมันย่อมจะแตกต่างกั๋น ความกึ๊ดความอ่านแตกต่างกั๋น แต่ถ้ามาอยู่รวมกั๋นเนี่ย ต่างคนต่างเอาเหตุเอาผลว่านี่นะ ญาติโยมมันลำเน่อ ก็คือมันม่วนน่ะ เพราะมันเข้าใจ๋กั๋น มันม่วน มันบ่แตกบ่แยกกั๋นนะ อันนี้ปุทโธ ธัมโม สังโฆ เอาขี้ข้างเข้าถู เปิ้นผิดหมด อ้ายถูกคนเดียว ใผว่าสักเตื้อ เปิ้นผิดหมด น้องถูกคนเดียว ใผว่าสักเตื้อ ต้องฟังด้วยเหตุ ต้องรู้ด้วยผล อันนี้ตุ๊เจ้าหนองตองฝากไว้กับญาติกับโยม เอาละ วันนี้อู้จ๋าไปมาก็เวลาปอดีเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร